అమ్మో అబ్బ ఉంచు. కంట నీరు పెడుతున్నావు అన్నయ్య. తమ్ముడు, నీ కంట నీరు రానికన్నయ్య. అభాగ్యుల కంటి నీరు చూస్తావన్న నమ్మకంతో నన్ను చనిపోలే. నిన్ను బ్రతికించుకుంటాను తమ్ముడు, బ్రతికించుకుంటాను. చావు తప్పని ఈ తమ్ముడిని కాపాడటం కన్నా ఎప్పుడు ఆ దుర్మార్గుల చేతుల్లో చనిపోతారో కూడా తెలియదు. ఆ తమ్ముడిని కాపాడన్నయ్యా. ఇంత పాపం చేసిన వాడు కుక్క సాగు చేస్తారు, పురుగులు పడి చేస్తారు. శాపాలు పెట్టినంత మాత్రాన శవాలకు ప్రాణం రాదు. చూడండి, అధర్మం ధర్మాన్ని ఇలా హత్య చేస్తుంటే ఎన్నాళ్ళు గుడ్లప్పగించి చూస్తారో చూడండి. ఆ రోజు ఒక అబలను అన్యాయంగా ఇంతకంటే ఘోరంగా హత్య చేస్తే ఇలాగే కోర్టులో తల వంచారు. ఒక్కడు నోరు విప్పలేదు, సాక్ష్యం చెప్పలేదు. దానికి ఫలితం ఈ రోజు మరొక తల తెగిపడింది. ఈ రోజు నా తమ్ముణ్ణి, రేపు మీ తమ్ముణ్ణి, మీ చెల్లెల్ని, మీ తల్లిదండ్రుల్ని నరికి పోగులు పెట్టక ముందే కళ్ళు తెరవండి. మీ కర్తవ్యాన్ని గుర్తు చేసుకోండి. పాలకుడి పసిబలం కన్నా ప్రజలు విడిచే స్వేచ్ఛావాయువులు శక్తివంతమైనవని గుర్తించండి. ప్రజాస్వామ్యపు ముసుగు తొలగించండి. ప్రజాస్వామ్యపు విలువను కాపాడండి. ప్రజల రక్తంతో కాళ్లకు పారాణి పెట్టుకునే పాలకులను గద్దె దింపండి. రాబందుల రాజ్యానికి చరమగీతం పాడండి. నిన్నను మర్చిపోండి, నేటిని మన్నించండి, రేపటికి పురోగమించండి. ప్రజాస్వామ్యం, ప్రజాస్వామ్యం. ఏమన్నావో ఏం విన్నానో, కన్నులతో మాట్లాడే భాషే వేరు. ఏదో మాయా చేసావయ్యా, మనసులతో పాటాడే రాగం వేరు. చిన్ని చిన్ని ఆసే సిరి వెన్నెల్లో నా పూసే, గుండెల్లో నీ ఊసే ఒక భాసే చేసే. గుచ్చే చూపుల్లో నా రవిచ్చే నవ్వు.